మర్రిపాడు మండలం సింగనపల్లి సమీపంలోని జాతీయ రహదారిపై శనివారం రోడ్డు ప్రమాదం చోటు చేసుకుంది. డ్రైవర్ నిద్రమత్తులోకి జారుకోవడంతో బస్సు అదుపు తప్పి బోల్తా పడింది. ఈ ప్రమాదంలో 5గురు గాయపడగా వారిని చికిత్స నిమిత్తం బద్వేలు ఆసుపత్రికి తరలించారు. పశ్చిమ బెంగాల్ నుంచి శ్రీ సత్యసాయి జిల్లాకు కార్మికులతో వెళ్తున్న బస్సు మార్గ మధ్యలో ప్రమాదానికి గురైంది. ప్రమాద సమయంలో బస్సులో మొత్తం 46 మంది ప్రయాణికులు ఉన్నట్లు సమాచారం. పోలీసులు కేసు నమోదు చేసి దర్యాప్తు చేస్తున్నారు.